유튜브 가족 여러분, 헬로 유튜브 패밀리. 통닭 백숙을 한번 먹어보겠습니다. 감사합니다. 진한 국물 맛이 끝내줍니다. 술술 잘 넘어가. 국물 맛이 너무 맛있어요. 시골 감자예요. 감자 맛이 왜 이렇게 맛있어요? 감자하고 국물하고 딱 기가 막힙니다. 기가 막혀. 거기다 또 이게 또 무슨 국물이야. 이게 코코넛 국물까지도 더해서 이게 끝내줍니다. 조각김치 맛이 너무 맛있네. 조각김치 삼삼해가지고 꿀떡꿀떡 잘 넘어갑니다.
삼삼하니 그냥 끝내줍니다. 동닭도 누가 삶았는지 잘 삶아가지고 그냥 맛이 입에 그냥 넘어갑니다. 간도 맞고 유튜브 가족 여러분, 좋아요와 구독을 눌러주세요.